안녕하세요. 전주 일진 보일러 벽난로입니다. 오늘은 전주시 주택에 펠릿 화목 겸용 난로를 설치해드린 영상입니다. 양쪽 창문 사이 기둥으로 난로를 두기 위해 자리를 정리하고 난로를 가져옵니다. 난로 위치를 잘 잡아주고 연도가 나갈 자리도 정확하게 확인하여 작업합니다. 지붕에 올라와 연도 설치 작업을 시작합니다. 최근엔 이렇게 거실 테라스를 다이닝룸으로 이용하시면서 난로를 찾는 고객님들이 많아졌습니다. 매장으로 방문하시면 공간별 쓰임에 맞는 난로로 추천드리고 있습니다. 샌드위치 판넬로 마감되어 있는 지붕이라 더욱 꼼꼼하게 작업했습니다. 빼낸 스티로폼들도 깔끔하게 치워줍니다. 구멍을 정리한 뒤 연도를 넣어줍니다. 샌드위치 판넬로 마감되어 있는 지붕은 이중관 연도로 안전하게 시공해드리고 있습니다. 지붕과 연도 사이도 내화 방지제인 세라크울로 꼼꼼하게 감싸줍니다. 빈틈없이 세라크울을 넣어주었습니다. 내열 실리콘으로 연도의 틈 사이를 꼼꼼하게 메꿔줍니다. 지붕 작업이 꼼꼼하게 마무리되었습니다. 고급형 역풍 방지기도 설치해드렸습니다. 내부에 설치된 연도들도 내열 실리콘으로 마무리합니다. 넉넉한 사이즈의 고구마 오븐과 남은 펠릿 양을 확인할 수 있는 게이지 창, 화목으로 사용하기에 간편하고 깔끔한 디자인으로 가정에서 인기가 좋은 난로 중 하나입니다. 저희 일진 보일러 벽난로로 오시면 다양한 크기와 종류의 난로들을 직접 보시고 결정하실 수 있습니다.